아침 햇살이 고속도로 위로 부드럽게 쏟아졌습니다. 박종우는 운전석 창문을 살짝 내리고 바람을 맞으며 중얼거렸어요. 그래도 환갑 여행이라니 우리가 아직 젊긴 젊지. 옆자리의 이선영은 피식 웃으며 손거울을 닦았습니다. 당신은 젊은 게 아니라 고집이 안 늙은 거죠. 그 말에 차 안이 잠시 조용해졌습니다. 뒷좌석에 앉은 친구 부부 최병수와 한미정이 장난스럽게 웃으며 분위기를 풀었어요. 이 집은 예전부터 싸우다가도 금방 화해하잖아요. 보기 좋아요. 선영은 고개를 돌려 창밖을 보며 짧게 대답했습니다. 그게 습관이죠. 길 옆으로 논밭이 지나가고 바다 냄새가 서서히 차 안에 스며듭니다. 병수는 내비게이션을 보며 펜션 주소를 읽었어요. 강릉 바닷가 근처랍니다. 전망 좋대요. 종우는 고개를 끄덕이며 가속 페달을 밟았습니다. 뒤따라오던 대철 부부의 차가 경적을 짧게 울리며 인사했습니다. 종우는 백미러를 보며 손을 들어 흔들었어요. 햇살이 그 손등 위에 오래 머물렀습니다. 펜션에 도착하자 바람이 한층 짙어졌습니다. 바다의 짠내와 소나무 향이 섞여 폐부 깊이 들어왔어요. 짐을 옮기던 종우는 갑자기 허리를 부여잡고 신음을 냈습니다. 이 나이에 짐은 다리가 아니라 허리로 드는 거였나 봐. 병수가 웃으며 대신 캐리어를 들어 올렸습니다. 형님은 교단 생활만 해서 그래요. 운동 좀 하셔야죠. 그 말에 선영이 거들었습니다. 운동은커녕 리모컨도 저보다 늦게 찾아요. 사람들이 웃었지만 종호의 얼굴에는 묘한 쓴웃음이 맴돌았습니다. 해가 기울자 바다는 붉게 물들었어요. 여행 첫날의 공기는 여유롭고도 낯설었습니다. 서로의 얼굴에는 세월의 주름이 깃들었고 그 속엔 말하지 않은 이야기들이 숨어 있었죠. 대철은 잠깐 해변을 바라보다 조용히 말했습니다. 이런 날이 또 있을까요? 아무도 대답하지 않았습니다. 대신 파도 소리만이 길게 이어졌습니다. 해가 완전히 저물자 펜션의 거실에 은은한 조명이 켜졌습니다. 식탁 위에는 구운 고기와 해산물이 가득 놓였고 와인잔들이 달그락 소리를 냈어요. 병수가 병을 들고 웃었습니다. 이런 날 아니면 언제 마셔보겠어요? 형님, 건배합시다. 종우는 잔을 들며 맞받았습니다. 좋지. 환갑이 2번 오는 것도 아니니까. 선영은 와인을 한 모금 들이키며 조용히 웃었습니다. 그 웃음은 짧고 예의 바른 미소였지만 눈동자는 식탁 너머 어딘가를 향하고 있었죠. 음악이 흐르자 대철이 기타를 꺼내 들었습니다. 낡은 현이 울리고 사람들이 박수를 쳤어요. 그 노래 아직도 외우고 계시네요? 미정이 물었습니다. 이 노래로 아내랑 처음 만났죠. 대철이 미소로 대답했습니다. 순간 공기가 따뜻해졌지만 그 온기 속에 묘한 불균형이 스며 있었습니다. 병수는 선영을 향해 농담을 던졌어요. 형수님은 지금도 젊어요. 형님이 매일 행복하시겠네. 종우는 웃으려다 입술을 깨물었습니다. 잔 속의 와인색이 유난히 짙게 보여 눈을 돌렸어요. 선영은 그 분위기를 느끼며 자리에서 일어났습니다. 잠깐 바람 좀 쐬고 올게요. 그녀가 문을 나서자 바깥의 파도 소리가 더 크게 밀려왔습니다. 그 소리 속엔 오래 눌러둔 감정이 흔들리는 듯했죠. 종우는 빈 접시를 바라보다가 와인을 천천히 따랐습니다. 병수는 아무렇지 않게 웃었지만 그의 눈빛은 잠시 흔들렸어요. 미정은 그 둘의 미세한 긴장을 감지하고 숟가락을 내려놓았습니다. 우리 사진 한 장 찍어요. 다 같이. 카메라 셔터가 눌리는 순간 웃음 뒤엔 어딘가 불안한 그림자가 스쳤습니다. 밤은 그렇게 길어지고 테이블 위의 와인병은 절반 이상 비었습니다. 대철이 하품을 하며
자리에서 일어나자 다들 서둘러 방으로 흩어졌어요. 남은 잔잔한 음악만이 거실에 남아 흔들렸습니다. 그 속에서 종호는 혼잣말처럼 중얼거렸어요. 환갑이라지만 마음은 여전히 서른 같네. 그 목소리는 허공으로 흩어지고 바깥 바람이 커튼을 살짝 흔들었습니다. 새벽 공기가 축축하게 스며들었습니다. 창밖엔 잠비가 내렸고 바다는 잿빛으로 일렁였어요. 종호는 갈증이 나서 잠결에 일어났습니다. 머리가 무겁고 방향 감각이 흐릿했습니다. 복도 불빛이 희미하게 깜빡였고 그는 손에 물컵을 든 채 문을 더듬었습니다. 202호였지 아니 201호였나? 잠결에 기억이 뒤섞였어요. 그는 조용히 손잡이를 눌렀습니다. 문은 의외로 쉽게 열렸습니다. 안쪽에서 은은한 향이 흘러나왔습니다. 종호는 불을 켜지 않고 안으로 들어갔습니다. 방 안은 어둡고 창틈으로 파도 소리만 들렸어요. 이불 속에서 누군가의 숨소리가 작게 새어나왔습니다. 그는 아내가 깨어있는 줄 알고 낮게 중얼거렸습니다. 여보, 아직 안 자고 있었어요? 대답이 없었습니다. 그는 조심스럽게 침대 끝에 앉았어요. 그 순간 이불 속의 사람이 몸을 뒤척였습니다. 손끝이 닿았고 낯선 온기가 전해졌습니다. 그제야 그는 뭔가 이상하다는 걸 느꼈습니다. 숨소리가 가늘고 익숙하지 않은 향이 났습니다. 그는 본능적으로 고개를 들었어요. 이불이 살짝 젖혀지고 어둠 속에서 낯선 얼굴이 드러났습니다. 한미정이 놀란 눈으로 그를 바라보고 있었습니다. 그 눈빛엔 두려움과 놀라움이 뒤섞여 있었습니다. 종호는 얼어붙은 듯 아무 말도 하지 못했습니다. 몇 초가 길게 늘어졌습니다. 비가 창문을 두드리고 정적이 방 안을 채웠습니다. 두 사람은 아무 말 없이 서로를 바라봤습니다. 그때 복도 끝에서 병수의 목소리가 들려왔습니다. 미정아, 아직 안 자? 종호의 심장이 세게 뛰었습니다. 미정은 순간 이불을 덮으며 속삭였습니다. 가요, 어서요. 종호는 얼떨결에 고개를 끄덕이고 문을 조심히 열었습니다. 그의 발소리가 복도를 스칠 때 숨이 목구멍에 걸려 멈췄습니다. 문이 닫히자 방 안엔 다시 어둠과 파도 소리만 남았어요. 그리고 둘의 머릿속엔 이제 절대 되돌릴 수 없는 기억 하나가 새겨졌습니다. 종호는 방으로 돌아와 문을 조용히 닫았습니다. 가슴이 터질 듯 뛰었고 손끝은 아직 떨리고 있었어요. 선영은 깊이 잠든 듯 움직이지 않았습니다. 그녀의 평온한 숨결이 들릴 때마다 종호는 더 불안해졌습니다. 그는 이불 가장자리를 잡고 앉은 채 천장을 바라봤어요. 바깥에서 바람이 유리를 스쳤고 그 소리가 심장 박동과 뒤섞였습니다. 아무 일도 없었어. 그냥 방을 잘못 들어간 거야. 그는 스스로 되뇌었지만 머릿속은 오히려 더 복잡해졌습니다. 눈을 감아도 미정의 놀란 얼굴이 계속 떠올랐어요. 그 눈빛엔 놀람보다 더 깊은 감정이 잠깐 스쳤습니다. 새벽 4시쯤 펜션의 복도엔 여전히 불빛이 희미했습니다. 미정은 이불 속에서 눈을 뜨고 있었습니다. 병수의 귓가에서 일정한 숨소리가 들려왔지만 마음은 조금도 편하지 않았어요. 그녀는 스스로에게 묻고 또 묻습니다. 그가 나를 보고 놀란 걸까? 아니면 나를 알아본 걸까? 심장은 조용히 그러나 꾸준히 두드리고 있었습니다. 그녀는 베개를 끌어안은 채 숨을 고르며 새벽의 냄새를 들이마셨습니다. 그 안엔 바다 소금기와 함께 묘한 후회가 섞여 있었죠. 그녀는 천천히 눈을 감으며 혼잣말처럼 속삭였습니다. 잊자, 그냥 착각이었어. 시간이 조금 더 흘렀습니다. 펜션 앞 도로에 새벽 배달 트럭이 멈춰 섰고 불빛이 창문 틈을 스쳤어요.
그 빛이 종호의 얼굴에도 닿았습니다. 그는 여전히 눈을 감은 채 잠들지 못하고 있었습니다. 작은 숨소리 하나에도 심장이 반응했습니다. 그는 문득 손을 들어 자신의 얼굴을 덮었습니다. 미쳤지 내가 왜? 그 말은 숨처럼 흘러나와 공중에서 사라졌습니다. 밖에서는 파도가 천천히 잦아들고 있었습니다. 그 새벽 아무 일도 없었다는 듯 펜션은 다시 고요 속으로 잠겼습니다. 아침 햇살이 커튼 틈으로 스며들었습니다. 탁자 위엔 밤새 식어버린 커피잔이 놓여 있었어요. 선영은 머리를 묶으며 부엌으로 내려왔습니다. 거실엔 이미 병수와 미정이 아침을 준비하고 있었습니다. 일찍 일어나셨네요. 선영의 목소리는 평소보다 조금 낮았습니다. 미정은 미소를 지었지만 그 눈가엔 피로가 배어 있었어요. 잠이 안 와서요. 바다가 새벽에 참 예쁘더라고요. 병수는 웃으며 덧붙였습니다. 우리 미정이는 새벽형 인간이라니까요. 잠시 후 종우와 대철이 내려왔습니다. 종우의 얼굴엔 약간의 부스스함이 남아 있었습니다. 아직도 취기가 남았나 봐요. 그가 농담처럼 말했지만 목소리가 건조했습니다. 선영은 커피를 내리며 남편을 힐끗 봤습니다. 그 짧은 시선에 묘한 무게가 있었습니다. 종우는 그 눈빛을 피하며 자리로 앉았어요. 병수는 가볍게 웃으며 식탁을 두드렸습니다. 자, 다 같이 먹읍시다. 여행 와서도 조용하면 재미없죠. 하지만 웃음은 금세 공기 속으로 흩어졌습니다. 식탁 위엔 빵 굽는 냄새와 함께 미묘한 긴장감이 섞여 있었습니다. 대철은 그런 분위기를 느끼며 조용히 신문을 폈습니다. 글자를 읽는 척했지만 귀는 대화에 쏠려 있었어요. 선영은 미정에게 잼을 건네며 물었습니다. 어제 잘 주무셨어요? 네, 덕분에요. 미정은 짧게 대답했습니다. 하지만 그 짧은 문장 뒤에 말하지 못한 무언가가 걸려 있었죠. 종호는 잼이 묻은 식칼을 바라보다가 허공을 봤습니다. 그 순간 미정과 눈이 마주쳤습니다. 둘 다 동시에 시선을 피했습니다. 밖에서는 갈매기 소리가 들렸습니다. 병수는 분위기를 바꾸려는 듯 커피잔을 들어 올렸습니다. 오늘은 해변 산책 어떻습니까? 대철이 맞장구 쳤습니다. 좋죠. 날씨도 딱입니다. 그제야 다들 억지로 웃었습니다. 하지만 미정의 손끝은 여전히 잔을 꼭 쥐고 있었어요. 선영은 그 모습을 조용히 지켜보다 컵을 내려놓았습니다. 그녀의 눈빛엔 무언의 의심이 피어오르고 있었습니다. 아무도 눈치채지 못한 채 바다의 파도 소리가 조용히 벽을 스쳤습니다. 늦은 아침 바람이 세게 불었습니다. 하늘은 맑았지만 파도는 거칠었어요. 종우와 선영은 나란히 걸었습니다. 모래가 신발에 들어갔고 파도는 두 사람의 발끝을 스쳤습니다. 한참을 말없이 걷던 선영이 입을 열었습니다. 어제 새벽에 일어나셨죠? 그 말은 바람 속에서도 또렷하게 들렸습니다. 종우는 발걸음을 늦추며 대답했습니다. 잠이 안 와서요. 물 좀 마시러 나갔어요. 그의 말투엔 망설임이 묻어 있었습니다. 선영은 그를 똑바로 바라보았습니다. 그 시선은 조용했지만 뼈마디처럼 단단했습니다. 그랬겠죠. 근데 문 여는 소리가 났어요. 종우는 잠시 말을 잃고 바다 쪽을 향했습니다. 그 파도 소리가 마치 변명처럼 느껴졌습니다. 착각이었을 거예요. 내가 좀 술이 과했으니까. 그는 억지로 웃었지만 표정이 어색하게 굳어졌어요. 선영은 그 웃음을 보며 한숨을 내쉬었습니다. 당신이 술에 취하면 항상 무언가를 잃어버리죠. 말이든 기억이든. 그녀의 말은 차갑지도 따뜻하지도 않았습니다. 멀리서 병수와 미정이 카메라를 들고 웃고 있었습니다. 그들의 웃음은 햇살에 번졌지만
종호의 눈에는 흐릿하게만 보였습니다. 선영은 잠시 그쪽을 보더니 시선을 거두었습니다. 그 부부 참 다정하죠. 종호는 아무 대답도 하지 않았습니다. 대신 발끝으로 모래를 걷어냈어요. 그 모래는 금세 파도에 삼켜졌습니다. 선영은 잠시 침묵하다가 부드럽게 말했습니다. 괜찮아요. 나중엔 다 흘러가죠. 당신이 진짜로 잃어버리지 않으면요. 그 말 뒤로 바람이 둘 사이를 스쳐 지나갔습니다. 멀리서 대철이 손을 흔들며 불렀습니다. 점심 먹으러 갑시다. 선영은 모래를 털며 자리에서 일어났습니다. 종호는 그 뒤를 천천히 따랐어요. 그의 얼굴엔 바다빛이 비쳤고 눈가엔 미묘한 그림자가 드리워졌습니다. 파도는 계속 밀려왔다가 이내 사라졌습니다. 그들 사이의 거리도 파도처럼 일정하게 좁혀지지 않았습니다. 그러나 발자국은 나란히 남아 있었습니다. 바람이 그것을 덮기 전까지는 말이죠. 저녁 무렵 펜션 거실에는 조용한 음악이 흘렀습니다. 대철이 기타를 손에 들고 현을 튕기자 낮은 음이 방 안에 퍼졌어요. 병수는 와인을 따르며 분위기를 띄우려 애썼습니다. 오늘이 마지막 밤이네요. 내일이면 또 각자 일상으로 돌아가겠죠. 그의 말에 모두 억지로 웃었습니다. 하지만 웃음 뒤엔 묘한 피로와 긴장이 겹쳐 있었어요. 선영은 잔을 들고 말없이 창가로 걸었습니다. 그녀의 시선 너머로 어둠이 내리고 바다 위엔 달빛이 비쳤습니다. 그 빛이 흔들릴 때마다 오늘 하루의 모든 말들이 뒤섞여 떠다니는 듯 했어요. 종호는 고개를 숙인 채 잔을 비웠습니다. 미정은 조용히 웃으며 종호에게 잔을 내밀었습니다. 오늘은 제대로 건배해요. 어제는 좀 부족했으니까요. 그녀의 말투엔 장난기가 섞여 있었지만 눈빛은 그 이상이었습니다. 종호는 머뭇거리다가 잔을 부딪혔습니다. 와인이 장가장자리를 타고 흔들렸습니다. 그 미세한 진동이 두 사람의 시선에 닿았습니다. 병수가 그 모습을 잠시 바라보다 낯선 표정을 지었습니다. 그는 웃는 척했지만 손가락이 잔을 세게 쥐고 있었습니다. 대철은 분위기가 어색해지자 일부러 노래를 불렀어요. 그 목소리가 어둠을 덮어주듯 방 안을 채웠습니다. 선영은 남편의 얼굴을 잠시 바라봤습니다. 그의 눈동자는 어딘가 멀리 있었어요. 그녀는 잔을 내려놓고 조용히 자리를 떴습니다. 거실을 나서는 순간 미정의 웃음소리가 뒤에서 따라왔습니다. 그 웃음이 문틈을 지나 복도로 흘러나왔어요. 병수는 그 소리에 잔을 비틀며 혼잣말처럼 중얼거렸습니다. 와인 맛이 왜 이렇게 쓰지? 그의 옆에서 대철이 아무 말 없이 기타를 내려놓았습니다. 잠시 후 파도 소리가 들리고 사람들의 목소리가 하나둘 사라졌습니다. 그 밤 아무 일도 일어나지 않았지만 모두의 마음에는 무언가가 남았습니다. 달빛이 커튼을 넘어 들어왔습니다. 펜션의 불빛이 하나씩 꺼졌고 창밖엔 바람이 길게 울었습니다. 종호는 방으로 돌아와 잠자리에 누웠지만 쉽게 눈을 감지 못했습니다. 그의 머릿속에는 와인잔의 붉은 빛과 미정의 시선이 교차했습니다. 선영은 등을 돌린 채 조용히 숨을 고르고 있었어요. 서로의 숨소리가 어둠 속에서 길게 이어졌습니다. 파도는 여전히 부서지고 있었고 그 소리가 그들의 마음속까지 스며들었습니다. 달빛이 천천히 사라질 때까지 누구도 꿈속으로 빠져들지 못했습니다. 다음 날 아침 하늘은 맑게 개었습니다. 펜션 마당엔 짐을 실은 차들이 줄지어 서 있었어요. 병수는 시동을 걸며 가볍게 손을 흔들었습니다. 형님, 칠순 때도 이런 여행 갑시다. 그의 말에 종호는 억지로 미소를 지었습니다. 그때도 다 같이 웃을 수 있으면 좋겠죠. 선영은 조용히 차 문을 닫고
창문 밖으로 시선을 돌렸습니다. 바닷바람이 마지막 인사를 하듯 흔들렸어요. 미정은 선글라스를 쓰며 고개를 숙였습니다. 그 얼굴은 평온했지만 입가에는 미세한 떨림이 남아 있었습니다. 차가 도로를 따라 천천히 움직였습니다. 뒤에서 따라오던 대철의 차가 가볍게 경적을 울렸습니다. 종호는 백미러로 그 모습을 확인했습니다. 그의 눈가엔 피로와 안도감이 뒤섞여 있었어요. 선영은 옆자리에서 팔짱을 낀 채 묵묵히 창밖을 바라봤습니다. 이상하게 이번 여행은 좀 길게 느껴지네요. 그녀의 말은 바람에 섞여 나른하게 흘렀습니다. 종호는 짧게 대답했습니다. 그러게요. 이상하게. 두 사람 사이에는 긴 공백이 이어졌습니다. 멀리서 바다가 점점 작아졌습니다. 차 안에는 조용한 음악이 깔렸고 타이어가 도로 위를 일정한 리듬으로 굴렀습니다. 병수의 차가 앞쪽에서 방향을 틀었습니다. 미정이 손을 들어 흔드는 모습이 백미러에 스쳤습니다. 그 한순간 종호의 눈빛이 흔들렸어요. 선영은 그 시선을 보고 있었지만 아무 말도 하지 않았습니다. 대신 손을 들어 라디오 볼륨을 조금 높였습니다. 라디오에서는 옛 노래가 흘러나왔어요. 그 시절 우리가 사랑했던 노래네요. 그녀가 말했습니다. 종호는 고개를 끄덕였고 그 미소엔 피곤함과 안도가 섞여 있었습니다. 차가 고속도로에 들어서자 햇살이 창문을 가득 채웠습니다. 멀리서 산과 들이 이어지고 도로 위의 풍경이 잔잔하게 흘렀어요. 종호는 조용히 손을 들어 선영의 손등 위에 올렸습니다. 그녀는 놀라지도 피하지도 않았습니다. 그저 창밖을 바라보며 한마디 했습니다. 이제 돌아가면 그냥 우리 일상으로 살아요. 그 말엔 다짐과 피로가 함께 묻어 있었습니다. 종호는 고개를 끄덕이며 대답했습니다. 그래요. 그게 제일 좋겠죠. 햇살이 그들의 손 위로 내려앉았습니다. 바다는 멀어지고 도시의 풍경이 서서히 다가왔습니다. 차 안엔 잠깐의 침묵이 흘렀습니다. 그 침묵은 무겁지 않았습니다. 종호는 창밖으로 스치는 구름을 바라보며 생각했습니다. 이제 정말 잊어야겠지. 그 생각이 머리를 스쳤지만 마음속 어딘가에는 여전히 문 하나가 열려 있었습니다. 그 문은 닫히지 않은 채 조용히 흔들리고 있었어요. 하지만 선영의 손이 그 위에 겹쳐졌습니다. 그리고 그 순간 종호는 처음으로 조금은 편안한 숨을 내쉬었습니다. 여행은 그렇게 끝났습니다.